주변으로 천연가스 배출하는 데다가 듀플이 계속 붙어있어야 작동을 해요. 아 이거 진짜 게다가 듀플이 붙어있어야 돼요? 그러면 진짜 저게 엑소슈트를 입고 작업을 해야 되는 건가 그러면? 와 이거 좀 골치 아픈데? 비료도 일단 가야 될 거고 비료 제조기래. 저것도 가야 되겠네 그러면? 이거를 일단 이걸로 만든다 쳐요. 온도가 일단 발열량이 이게 50. 얘가 문제야 얘가 발열량이요 162야 발열량이. 미쳤어 얘가. 원유는 어떻게 만든다 쳐봐. 이거 어떡할 거야 이거. 증기 나오는데. 얘는 자동이죠. 얘는 수동이고 얘는 수동인 것 같고 얘는 자동인 것 같아 보니까. 여기는 그러면은 얘를 발열량 그렇다 쳐도 원유 뽑아서 발전을 돌리면 전기가 어마어마하게 나오는데, 그럼 또 이제 굵은 천선 가야 되고. 미치겠네. 미관과의 싸움도 장난 아니겠네. 그쵸, 이 플라스틱을 또 뽑아야 되잖아. 많이는 안 필요한데 참 보면은. 자, 전기 발전기는 얼마나 차죠? 전기를 얼마나 만들지? 전기 발전기 얘다. 얘는 3000, 1초에 3000 먹고 전기가 2kW. 와 무조건 굵은 전선으로 해야 되네. 미관 완전 극혐이겠는데? 굵은 전선으로 어떻게 가? 야 이거 전기 어떻게 가라고. 이거는 전기를 가든지 아니면은 변압기를 해서 조금만 쓰든지 둘 중에 하나네. 둘 중에 하나로 해라 이거네. 전기 전선 다 끊겨버린다 이거 놔두면은. 플라스틱도 없어서 어차피 지금 못 가고. 자 일단 저 화장실 좀 한 번만 갔다 올게요. 일단 플라스틱 좀만 한번 뽑아보자. 시범 삼아서. 족발이 좋냐고 보쌈이 좋냐고? 보쌈이 좀 더 좋아요. 근데 족발도 좋아요. 이게 잠깐만 정제에 있죠. 요게 하나가 천연가스가 몇 개 나옵니까? 60 나오죠. 그러면은 천연가스 발전기를 몇 개 돌릴 수 있습니까? 60 나오게 하나 돌리네? 메탄 발전기 하나? 잠깐만 어디 다 갇혔다고? 누구야? 얘 왜 이래? 야! 이 식중독균. 비활성화. 식중독균 여기. 이거 활성화. 치워. 청소. 치워. 자. 접수 완료. 또 적어 있어야 되는 거 아니야? 인증번호. 자, 이거 정리해. 이 식중독균 있는 오염된 물이라서 여기 넣으면 안 돼요. 여기 넣으면 증식해요. 여기 넣으면 안 되고 여기다 넣읍시다. 여기로 빼요. 여기는 죽어요. 여기 이제 차가워가지고 식중독균 있어도 다 죽거든요. 감사합니다. 자 감사합니다 시방님. 족발이라니. 형제장 충동 왕족발 감사합니다. 콜라까지. 이거 참. 아래도 있는 거 아니에요? 아래요? 여기도 있네? 여기도. 이것도 정리해야 되네요. 청소. 자 청소해줘. 자 이것도 다음 주문단. 감사합니다 시방님. 또 고마워요. 또 포식하겠네. 자 그리고 이거 정리해줍니다. 요거 됐어. 일단 요 싼 거 정리하고, 자 그 다음에 망사타이랑 요정도 가지고, 자 일단 한번 생각을 좀 해볼게요. 생각을 좀 해보자. 여기는 지금 온도가 낮아진다 치고, 그러면은 여길 단열 타일로 막아버릴까? 막아버려. 여길 막아요 단열 타일로. 자 단열 타일
심석으로 막습니다. 혹시 모르니까. 자, 여기 단열 타일로 막아줄게요, 여기를. 자, 그리고 365일 하자고. 그 다음에 대충 길이 여기 어디쯤으로 길이 되니까 이거 없애버릴까? 이거 안 쓰는데. 이 물도 안 쓰고 하니까 이거 없애버리자. 잠깐만. 여기 없애버립시다. 이거 여기 공간 됐어. 여기 우선순위 좀 높여줘봐. 그리고 여기도 망사 타임. 자, 에어락 달자고요. 여기 오케이. 자, 됐어. 자, 요거 다 지워버립시다. 지워버리고 이쪽을 딴 거를 가자. 여기다가 차라리. 그러면은 잠깐만, 일단 전기량 봐요. 자, 일단 퍼오는 거는 요걸로 한다 하고, 지금 전기가 얘 하나가 480을 먹어요. 근데 메탄 발전기에서 전기가 800이 나와요. 그러면은 이득이네? 그러면 일단 원유 가공은 되고, 그러면은 이거를 800, 480, 320이 남죠? 320이 남는 걸로, 전기 320 남는 걸로 얘를 돌리면은 120이 모자라죠? 120은 쳇바퀴 돌려주면 되는 거고, 그리고 페트로륨이 1초에 3000. 요건 괜찮다. 증기, 플라스틱, 발열량 괜찮아. 자, 요렇게. 석유 어떻게 됐냐고? 석유 아직 안 캤어요. 지금 캘 거예요. 먼저 좀 시범 삼아서 캐보고 그 다음에 한번 돌려줄게요. 자, 여기 일단 메시탈 가지고, 여기도 메시탈 가지고. 자, 그리고 이제 여기를 다 잘라요. 여길 자르고 여길 자릅니다. 그리고 여기도 잘라요. 자, 이렇게. 그래서 요 물 이쪽으로 빼주죠. 이거 안 넘치겠지? 넘치려나? 이만큼 가면은 넘칠 것 같기도 하고. 이 오염된 물 어디다 못 빼나? 버리고 싶은데 이거 어디다 버리고 싶은데. 아니면 마그마로 떨궈버리면 깔끔할 텐데. 여기로 그냥 떨궈버릴까? 가능한가? 여기로 해서 여기로. 떨궈버릴까, 여기로? 오염된 물을? 저기 어디 병균 있었어요. 아, 요건 괜찮아요. 요 점액팩은 조금 있는 건 괜찮아요. 자, 요거 이제 뚫어줘요. 뚫어주고, 여기가 이제 넘칠까? 아, 넘치려나 이게? 안 넘치려나? 오염된 물 쪽에? 여긴 없는데 지금? 아이, 뭐야 이거. 물 넘치네. 괜찮아. 닦아주면 되고. 이 오염된 물 이거 어쩌냐. 오염된 물 이걸로 갈대 돌려서 없애버릴까? 이거? 이거 어쩌냐. 수조를 좀 더 크게 가야겠다. 여기 열고요. 여기 지역이 다 여기 이거 치자. 여기로 하자. 여기로 하면 이게 되겠지. 이 정도. 자, 그래서 3중으로 해봐. 요 밑에다가. 자, 저장합시다. 저장. 아, 네, 알겠어요. 여기까지 다 내려버리자고, 물을. 그럼 좀 빠지겠지. 일단 이거 열고 우선순위 올려. 자, 이거 빨리 지어봐. 일단 이 똥물부터 좀 어떻게 하자, 얘들아. 자, 온도 15도. 이 물들은 어디 빼버릴 수도 없고, 이 원유로 갖다 버릴 수도 없고, 이거 참. 저 원유 펌프가 여기 있고요.
요 밑은 거의 뭐 개발을 못해요. 다이아 같은 것도 너무 단단해가지고 쓸 데가 없고 쓸 수가 없고. 이건 못 짓니? 됐어. 그러면은 그 다음 여기. 자 됐어. 요렇게. 여기도 못 짓네? 취소해봐. 취소하고 여기 지어봐. 아니 취소하고 그냥 여기 지어. 이래도 아마 안 터질걸? 괜찮을 것 같아. 자 8 6 요렇게. 아 이거부터 지었다 이 멍청이들. 안 새겠지? 옥시즌 패치되면 기존 파일 날라가나요? 아니요 안 날라가는데 패치가 적용이 안 되니까 그 막 새로운 지형 같은 게 안 나오거든요 하나도. 자 이제 이거 없애봐. 얘 왜 얼굴 안색이 안 좋아 보이지? 괜찮나? 괜찮은 건가? 이거 다 없애봐. 여기 없앨 수 있는 거 최대한 없애. 잠깐만 여기 옆에 요거 괜찮나? 어? 의외로 괜찮은 것 같은데? 단열 타일이라 튼튼해서 괜찮을 것 같기도 하고. 원유 어디에 있어요? 아래에 많습니다 그냥. 그 원유 여기 간헐천 같은 것도 있어요. 여기도 요거 오일웰. 됐어. 금 한 가지 괜찮지? 괜찮은 것 같아. 버티는 것 같아. 버티는 것 같아. 됐어. 버텼어요. 자, 버텼어. 좋아. 자, 일단 또 한 곱이 또 넘겼습니다. 자, 하루 걸러 하루 먹고 사는. 자, 인생. 요거 다 청소해주고, 여기 넘친 거 있나 청소해주고, 여기 청소해주고, 여기 청소해줍니다. 자, 됐어. 불안하다고? 아니야, 안 넘쳐. 자, 됐어. 자, 여기도 청소해, 얘들아. 됐어. 물 떨어지고. 자, 이 청소해주고. 좋아. 행복할 때 몸을 움직인다고? 아주 디테일한 관찰이네요. 여기 괜찮아. 아직 단열 타일이 생각보다 튼튼하게 생기긴 했잖아? 튼튼해요. 그쵸? 자 이제 여기 제거합니다. 여기 제거해주고 이거 다 없애주고. 좋아. 자 그리고 이제 물병 배수기 이제 활성화합니다. 활성화해주고. 자 얘는 이제 다시 비활성화합니다. 얘는 자 비활성화. 자 그리고 여기는 이제 식중독균 죽을 거고 알아서 식량 상한 거 신경 쓰지 말고. 자 그 다음 여기 잘라. 여기 잘라주고 여기 잘라줘. 됐어. 자 다 잘라. 여기도 잘라. 됐어. 여기 잘라. 그 다음 됐어. 이제 여기 없애. 이거 왜 안 없애지? 안 닿나? 안 닿을 리가 없는데? 아 그치 없애야지. 됐어. 그 다음에 요거 없애주고. 험해. 자 그 다음에 요거 없애주고. 여기 지금 방구막 나오는 거 뭐냐 이거? 어디서 배출하는 거야 이거? 오염된 저건가? 오염된 여긴가?
일로 넣어. 뭐야 여기 왜 물 왜 다 없어졌어 또? 어? 물병 어디서 만들어낼까요? 이렇게 바닥에 있는 거 닦으면은 물병이 생겨요. 여기 내가 실수로 닦았나 보네. 자 우선순위 좀 높여봐. 좀 높이고. 자 됐어요. 표백제라고? 아 표백제인가? 표백석도 일로 나 그러면. 자 액화 가능한. 아니야 여기 소모성 광물에서 표백석도. 자 복사해서 일로 나. 됐어. 다 일로 나. 그리고 여기에 물 됐어. 깨끗한 물을 이쪽으로 빼고. 표백석인가? 진짜 그런 거 같네. 여기 지금 막 뭐 나오는 거 보니까. 자 이제 뭐 따뜻한 여기 뭐 깨끗한 물 좀 더 떨어져야지 저게 없어질 거니까. 자 이제 준비 한번 해봅시다. 자 온도가 잘 맞고요. 이쪽 이제 온도 다 맞춰지고 있고, 여기도 온도 맞고, 여기 온도는 어쩔 수 없는 것 같고. 자 일단 지금 자원 녹조가 4000, 그리고 석탄이 요만큼. 자 준비해봅시다. 일단 천연가스는 필요가 없어요. 나오는 거니까 천연가스 필요 없고. 자 그 다음에 천연가스 필요 없고. 자 여길 들어가는 길을 여기로 할까? 모바일 뿜뿜? 아 모바일이 왜 뿜뿜해요. 자 일단 여기다가 고민 좀 해볼게요. 여기다가 물통도 하나 가야 될 거고, 더러운 물 받는 거. 자. 일단은 전기. 잠깐만요. 자, 모았습니다. 자, 요거 가도록 하죠. 요거 제대로 나오죠? 화면 제대로 되죠? 여기도 됐고, 요거 이제 캐고. 아니 저 모니터로 치고는 싼 거지. 자 카버니아님 어서오세요. 자 이제 여기 한번 저걸 한번 시험 삼아서 만들어 볼게요. 요 뭡니까 요거. 얘가 이제 정유구. 그리고 요 위쪽으로 해서 좀 지워봐. 지우고. 자 그쵸 저거 치고는 그렇죠. 이걸 먼저 가고요. 그리고 이쪽으로 좀 펌프를 뺄 수 있게 이쪽도 좀 작업을 하고, 자동하고, 이거 이제 시설 활성화 해주고, 그리고 얘도 좀 활성화를 해주고요. 자 자 여기 됐고, 요거를 요쪽으로 이제 요걸 넣자고. 요 뭡니까 요거 석유를 일로 넣고, 얘가 대충 돌린다고 쳤을 때 요 위에서 요걸 뽑아줘야죠 이제. 자 망사 타일 하나 가고, 한 4, 그리고 여기 4. 그니까 이거 지워봐. 지워서 여기다가. 자 어떻게 갈지 좀 생각 좀 해볼게요. 오줌이 좀 많이 쌓였네요. 꽤 많이 쌓였죠. 네. 여기다가 정제해서 요거 가야죠. 요거 플라스틱 가는 거 요거 하나 가지고. 그럼 얘가 전기를 얼마 먹죠? 아니야 요거 하나가 480, 요거 하나가 요거니까 그리고 얘 갔으니까 이쪽으로 메탄 발전기 하나 가고요. 자 열로 빠지죠? 이러면 열로 빠지는 거 맞죠? 자 열로 가고, 그리고 이거 여기 맞죠? 빠지는데 여기로 빠지죠? 여기로 빠지나? 자 그 다음에 이쪽에다 전기를 좀 놓쳐. 자 그 다음에 천연가스 방을 하나, 표집하는 방을 하나 가야겠는데? 천연가스를 이쪽으로 빼버립시다. 자 여기를 좀 까봐. 여기를 까서
여길 좀 까서 천연가스 일로 넣어버립시다 일단. 자, 자 그리고 여기는 배터리. 여기는 배터리 3개. 됐어. 그리고 여기로 천연가스를 빼주고 전기 이렇게 연결하고, 전기는 이렇게 자체 전력 이렇게 합니다. 아, 자, 이거 금아말감 맞지? 금아말감으로 가. 자, 이것도 금아말감인가? 철광석이네. 얘네 다 빠개질 수도 있기 때문에 요 금아말감으로 갈게요. 자, 전기 요거 있죠? 메탄 발전기 금아말감으로 가요. 자, 14성 좀 있는 걸로. 그리고 얘도 배터리도 금아말감으로. 자, 그 다음에 어딨어? 정제에 있나요? 아까? 요거죠. 요거 플리어 프레스. 이것도 금아말감으로 가지고 전기 연결해주고. 자, 한번 해볼게요. 과연 요게 제대로 될지 걱정이 되긴 하는데, 그 다음에 여기다 우선순위 여기 좀 높여봐 얘들아. 여기 좀 높이고. 자, 여기다 타일 좀 가가지고, 이쪽은 저 뭐야 저거 가자고. 사다리 뿅 이렇게 가. 자, 애들 뭐하니 다. 우선순위 좀 높여봐. 여기 좀 해봐 얘들아. 여기 하고 여기 6. 자, 됐어. 이렇게 하면 전기가 얘로 전기가 돼요. 자, 그 다음에 배관 연결해야죠. 통풍. 자, 일단 먼저 뭐야, 아, 액체로 만드는 거지. 액체. 얘는 이제 들어오는 거고, 나가는 거 일로 해서. 아니야, 이것도 심석으로 가야 될 것 같아. 잠깐만요. 혹시 모르니까 단열 액체관으로 해서, 이 중에 과열온도 제일 높은 게 뭡니까? 볼프광, 철광. 심석으로 가자. 심석이 과열이 안 되니까 심석으로. 자, 이렇게 연결해줘요. 자, 그리고 통풍 단열가스관, 요것도 심석으로. 아, 이거 어차피 이산화탄소 나오는 거구나. 잠깐만, 이산화탄소는 이 아래로 빼버립시다. 이렇게. 잠깐만. 와, 얘는 천연가스가 그냥 나오네? 저걸로 나오는 게 아니라? 야, 천연가스가 열로 이렇게 나오는 게 아니네요? 배관으로 나오는 게 아니고 그냥 땅바닥으로 떨어지네. 아, 이거 뭐 그럼 천연가스에서 아예 돌려줘야 되네 얘는? 그럼 요 밑에다가 저 배관을 또 가야 되나? 와, 이게 천연가스가 이렇게 나오면 안 되는데? 이걸 못 돌리잖아 그러면. 아, 그러면 또 200을 더 먹네? 그럼 결국에 석탄 발전기를 하나 더 가야 되네? 필터로 걸러줘야죠. 아, 그러네요. 아까 못 봤어요. 아, 이러네. 그럼 결국에 이 밑에서 또 저걸 가야 된다는 소린데? 자, 일단 뭐 전기를 그러면은 일단 석탄 발전기로 일단 하나 돌려요. 자, 이거 없애주고. 자, 예, 구호코님 들어가세요. 자, 이것도 6순위로. 자, 다 만들어줘. 됐어. 자, 그리고 이제 여기입니다. 여기가 이제 큰일 났는데, 여기 온도가 140도. 여기를 뚫어야겠죠? 여길 뚫어서 이렇게 올라가는 건 너무 먼가? 너무 머네. 요 위로 해서
자, 그쵸? 슈트 입혀서 보내야겠는데, 여기를? 그러면? 자, 일단 조금만 돌려보죠. 그러면. 일단 요 배관을 뺍시다. 여기 지금 요거 열어줬으니까, 여길 좀 파괴할게요. 어쩔 수 없네요. 여기를 두 칸으로 해서, 자, 세 칸으로 해서, 여기 이렇게 파요. 여기를. 요 라인을 파줍니다. 세 칸. 이거 한참 걸릴 텐데, 파줘요. 자, 이렇게 파서, 여기를 올려줘야 되니까, 아, 이거 덮어. 여기까지 파. 여기까지 파, 여기까지. 여기까지 파서, 사다리로 올려줘, 이렇게. 여기로. 자, 이렇게. 간헐치 하나 필요하다던데 말이죠. 뭐야. 아, 얘 또 그냥 갔어, 얘네. 옷을 막 안 입고 들어가죠, 얘네들. 미쳤어, 보면은. 가끔 보면. 자, 우선순위 여기를 6으로. 자. 여기를 팝시다, 이제. 여기는 아직 지금 연결 안 됐죠? 전력 없음, 가스 배출 없음. 전력 없음. 자, 요거. 이제 요것도 하나 돌려줘야겠어요. 됐어요. 저 산소 공급 있어요. 돼 있는데. 미쳤어. 옷만 벗고 들어가. 아, 옷 입은 애들이 이렇게 가는구나. 옷 입은 애들은 여기에 옷을 벗고 들어가네. 아, 이렇게 가버리네. 아, 이거 옷을 입혀놓으면은 버그가 있구나. 옷을 입혀놓은 상태에서 여길 들어가면은 얘네가 그냥 들어가 버리네요. 여기 냉방조끼를 입고 화상을 입죠. 자, 옷을 입고 엑소슈트를 안 입고 가버리네. 여기 왜 근데 광물 소독기가 안 돼 있냐? 돼 있고. 자, 일단 이산화탄소 계속 빼줘요. 자, 이제 이거 꺼줍니다. 자, 꺼주고 이산화탄소 이제 딴 데서 어떻게 빼줘야겠다. 좀 나중에 하고요. 자, 일단 여기부터 좀 먼저 준비해 줍시다. 여기부터 우선적으로 파줘, 얘들아. 우선순위를 7로 해서 여기부터 파겠습니다. 자, 그리고 여기 전선 내가 연결했었던 것 같은데, 이 전선 얼마나 버티죠? 금화말감으로 하면 되려나? 금화말감으로. 아, 또 그냥 화상 입네. 여기 그냥 들어와가지고 이렇게. 아, 이 버그 진짜. 여기 이어줍니다. 자, 요거 내 생각에 얘도 여기 있는 전력으로 가야겠다. 여기다가 석탄 발전기 하나, 그리고 배터리. 자, 여기도 여기도 CO2 제거기 하나 가야겠다. 채관. 됐어. 자, 엑소슈트를 어떤 듀플들만 있게는 안 되죠. 예, 안 돼요. 그런 거는 무조건이더라고요. 엑소슈트 너무 까다로워요, 다루기가. 자, 그 다음 우선순위 여기 7로. 여기부터. 자, 여기
여기 전기도 따로 이어줘야겠다. 여기 자체 전력으로 가야 될 것 같아요. 예, 부머즈님 어서오세요. 드디어 석유, 네, 드디어 석유 가고 있습니다. 자, 여긴 지금 다 끝냈고, 여기만 우선순위를 6으로 해서 여기부터 끝내주고요. 여기도 우선순위 좀 높여요. 여기 그냥 여기 먼저 일단 얘들아, 여기부터. 자, 여기부터 가죠. 자, 그리고 여기부터 가지고 그 다음에 천연가스 폭발이요. 천연가스 표집해줘야죠. 뭐 어떡합니까. 자, 이거부터 가지고 여기 전기를 이쪽 전력망을 따로 갑시다. 여기서 끊어줘. 자, 여기서 여기를 이렇게 가지고, 자, 자, 이렇게. 그리고 우선순위 여기부터 가면, 자, 됐어. 여기도 빨리 건설을 해서, 자, 여기 이산화탄소도 없애주고 산소도 좀 가지고. 이제 여기는 염소가 딱 적당하네요. 자, 플라스틱을 빨리 만들어야 되는데 일단은 좀 빨리 가자 얘들아. 플라스틱 조금이라도 한번 캐보자. 여기 좀 지어봐. 여기 짓고, 예, 그 석유 발전, 석유 발전기 돌리려면은 플라스틱이 무조건 필요합니다. 근데 사실 이 원유 발전도 사실 문제인 것 같아. 그러면 이제 고급 타일이 완전 쉣인데 진짜 고압 전선이. 자, 그리고 여기 끊어줘요 이제 전선. 자, 그리고 여기도 전기 가지고 우선순위 7 됐어요. 자, 여기도 우선순위 6으로. 플라스틱이라고 해줘요. 아, 플라스틱이라고 하라고? 플라스틱인데. 자, 여기도 일단 산소 하나만 가져. 여기 지금 너무 전기가, 여기 모자란다 산소가. 애들 힘들어한다. 자, 여기도 우선순위 7로 하고. 됐어. 이거 일단 잠깐 비활성화 해주면은 좀 금방 작업하지 않을까? 여기? 아니야, 그냥 냅둬봐. 아니야, 비활성화 하자. 그래야 좀 빨리 작업할 것 같아. 여기 이제 엑소슈트 입고 일로 가버리니까. 자, 식량 관리 잘 되고. 애들을 좀 더 뽑아줄까? 인구를. 지금 녹조가 4000, 석탄이 46. 아, 녹조가 조금만 더 있으면 좋을 것 같은데. 자, 일단 탈상기 가지고. 여기 가지마 얘들아. 잠깐만요. 공기오염이나 발열이요. 발열이 문제예요. 공기오염은 괜찮은데 원유 온도가 150도라서 이게 발열이 문제예요. 발열이. 자, 일단 여기는 내가 심석으로 막았나 이거? 이거 심석 타일 맞나? 세부 정보 뭐야? 화강암이네. 여기도 심석으로 가야겠네 그러면. 자, 물 끓이자고? 아, 물 끓여도 되겠다. 그거 괜찮네요. 자,
그럼 이 물도 다 깨끗한 물로 쓸 수 있잖아. 이거는 여기 데우면은 오염된 물로 나오지 않나? 오염된 물은 끓이면은 오염된 공기로 나오지 않아요? 석유 온도는 100도 그러니까 적어도 되겠다. 이거 왜 이렇게 안 짓지? 애들이? 짓고 있나요? 자, 물로 나와요? 오. 아, 증기로 나와요? 오케이. 아, 괜찮네, 그러면. 자. 여기 좀 빨리 가고. 일단 우선순위 여기 좀 빨리, 칠로해서 빨리 좀 끝내죠. 여기부터 갑시다. 여기도 가고, 여기도 가고, 여기도 가, 얘들아. 자. 석유, 지금 이제 여기, 근데 잘 만들어줘야 돼. 이게 심석 타일을 잘 만들어줘야 돼서. 그래서 지금 좀 걸리는 겁니다. 단열 타일을 심석으로 가야 돼요. 아, 이거 온도가 난리가 납니다. 지금 여기도 단열 타일인데 이렇게 지금 온도가 삐져나오고 있죠. 여기도. 자, 내일 되면 여기 되겠죠. 그리고 석탄 발전기 돌려주고. 자, 일단 자, 버섯도 좀 구워 먹어라 이제. 자, 버섯도 활성화해줘. 파이프도 심석으로 예, 파이프도 심석으로 만들어야 돼요. 단열로 해서 심석으로 갑시다. 자, 일단 이걸 좀 빨리 지어봐. 이산화탄소 좀 없앱시다. 너무 많죠? 이산화탄소. 오염된 물 가지고. 마저 지어 빨리 요거. 전기가 이렇게 안 차? 요거만 딱 돌리는데? 와. 하나 더 가야 되나? 석탄 발전기 하나 더 가죠? 우선순위 7. 자, 그리고 이거 이제 켜줍니다. 이거 켜주고, 자, 여기 이제 작업을 우선순위를 7로 해서 여기 하나씩 깔 겁니다. 여기를 이렇게 까내려가요. 자, 되네. 이거 필요 없는데? 없어도 되겠네? 없어도 되네요. 되네, 제대로 되네. 여기 좀 까고 이제 이거 켜져 있고 엑소슈트 있고 여기 이제 작업할 겁니다. 애들이 왜 이렇게 왔다 갔다는 많이 하는데 뭐가 안 나오지? 여기서 다 돌리는 건가? 지금? 여기 가스 필터. 이게 왜 이렇게 전기가 안 되지? 얘가 안 켜졌구나. 얘네 왜 이렇게 전기가, 잠깐만요. 우선순위 석탄 발전기가 지금 몇 개가 안 도네요. 돌려주고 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 여기도 석탄 2개 돌려주고. 자, 석탄 발전기 무조건 제일 먼저 최우선으로. 이거 왜 안 차지? 뭔가 좀 이상한데? 여기 석탄 하나, 여기 석탄 2개. 여기가 좀 많이 쓰는구나. 천연가스요. 천연가스 지금 너무 멀어요. 지금 위치가. 그래서 그래. 그리고 또 뜨거운 데서 나. 여기 있는 천연가스는 쓸 수 있거든요. 여기에 천연가스 하나 있는데 요거는 쓸 수 있어. 온도도 별로 안 높아서. 근데 여기 천연가스는 지금 온도가 130도라서 이거 잘못 썼다 그냥 바로 날라가거든요.
자, 일단 이거 우선순위 여기 7인데 애들이 지금 어디를 일을 이렇게 하는 거지? 슬라임 넣고 요거 캐고 있고 이쪽도 지금 잘 되고 있고 샤워하고 맨날 이 현상 유지하는데 다 쓰네. 애들 좀 뽑아줄까? 지금 슬슬 업무가 좀 느려지는 거 보니까 애들 한 2명 정도만 더 뽑아줄게요. 자, 프린팅 파토기 좀 켜주고요. 자, 지금 석탄 소모량이 엄청 올라가겠다. 녹조도 이제 3400. 자, 여기 좀 캐봐. 여기 좀 내려와봐 얘들아. 팔로에서 캐자. 여기 안되겠다. 팔로에서 이거 해도 되니까 팔로에서 캡시다. 애들 좀 더 데리고 옵시다. 여기 왜 안 올까? 여기 근데 왜 안 내려오죠 여기까지? 애들 다 무슨 일 하는 거야? 광물소도 운반 하나? 운반도 그렇게 바쁘지 않을 텐데. 밥 하는데 다 연령 쓰는 것 같기도 하고. 전기 그릴 꺼. 전기 그릴 끄고 곤죽 제조기만 좀 돌리고. 왜 이렇게 느리지? 일이? 얘네를 다 똑같이 해볼까? 8로 7로 복사 붙여넣기. 자, 여기 왜 이렇게 안 캐지? 채굴 작업 도달 불가 아닌데? 작업 할당됨 도달 불가. 이건 맞고 여기 왜 할당됐는데 왜 안 오지? 뭐가 잘못됐나? 구로 해봐. 이거 다 어디 집어넣고만 다니는 건데 애들이. 일을 제대로 안 하네요. 문 여는 거 맞죠? 예, 열려 있어요. 저장 로드 한번 하자. 안 됐다. 이럴 때 세이브 로드 하면 되죠? 자, 이거 내 생각에 그 집어오는 거 버그일 수도 있을 것 같아. 그 운반 버그 있죠? 운반 조금만 되는 거. 그 버그일 수도 있어. 자, 불러오게 하자. 문이 닫혀 있잖아. 아, 문 닫혀 있었어? 아, 진짜? 아, 그렇구나. 아, 문 닫혀 있었어요? 아, 내가 저거로 해놨구나. 아, 설정해놨지. 아까 못 오게. 아, 못 가게. 아, 빠지게만 해놨죠? 좋아. 자, 갑시다. 이제 캡시다. 그러면 여기 열려있었죠? 요거 해놨어야 돼. 아, 맞아. 자, 자, 여기. 아, 어쩐지 요거였구나. 빨리 와. 엑소슈트 입고 작업해 얘들아. 자, 그 다음 여기 7 여기 7. 자, 그리고 이거는 그냥 화성암으로 해서 여기 닫아주고. 자, 이렇게 여기 7. 빨리 와 얘들아. 올라오자마자 이거 다시 입고. 자, 슈트는 4개 정도만 할게요 일단. 자, 288일 차입니다. 석탄 42개, 녹조 3400개. 근데 지금 10명이면은 산소 소모량이 안 클 텐데 왜 이게 녹조를 이렇게 많이 쓸까요? 뭐 때문에 이럴까? 공간을 제가 다 확보를 안 한 것도 아닌데 다 산소 꽉꽉 채웠거든? 근데 산소 소모량이 좀 큰 것 같아 애들 보면은. 봐봐, 산소 이렇게 많은데 지금 산소도 잘 통하게 해놨는데 요 밑은 산소가 지금 안 들어오고 있고. 예, 다주님 어서와요. 자, 우선순위를 여기 8. 자, 여기 8. 그리고 여기 7. 여기 7. 자, 여기 7. 자, 그리고 여기 6. 여기 6. 좋아요. 자, 요렇게.
이게 너무 불편해 이게. 애트모슈트 입고 벗고 다시 또 위로 올라가서 또 하고 또 애트모슈트 또 입고 벗고. 여기 뭐 고속 엘리베이터 같은 거 하나 만들어야 되나? 애트모슈트용? 아 나중에 플라스틱 꼭 가면은 꼭 플라스틱 사다리 가야겠다. 애트모슈트 한 번에 입게. 됐어. 이제 여기 8. 자 여기가 8, 여기가 8. 자 그리고 여기 7, 여기 7. 자 그리고 여기 6, 여기 6. 됐어. 자 그리고 심석으로 이제 저거 준비해요. 심석도 준비하고. 빨리 파자. 빨리 파서 여기를 끝내야 돼. 너무 비효율적이다. 시작할 때 여기서 그냥 바로 직방으로 내려오게 애트모슈트 하나 가면 딱 좋겠다. 여기나 요런 데로 해서 직방으로 하나 파버리게. 여기 쭉 파면은 사실 참 좋을 텐데. 애트모슈트 근처에 창고 하나 만드는 거 어떨까요? 아 여기다가 자 그러면은 근데 이게 지금 저게 문제가 아닌 것 같아. 애들이 계속 다시 올라가. 제가 건설을 시킨 게 아니잖아. 이게 채굴을 시킨 건데도 적당히 일하다가 그냥 빠져버려. 그냥 상처 입고 빠져. 가벼운 상처 때문에 그런 거 아닌데? 상처 때문에 그런 거 아닌 것 같은데. 적당히 캐다 그냥 빠져버리죠. 보면은 왜 이러지? 일을 그냥 쭉 하면 되잖아? 일을 안 해. 우선순위 그냥 9로 해버릴까? 그러면 좀 하려나 애들이? 봐봐봐. 일 더럽게 안 하죠. 자 녹조 3500. 이산화탄소 계속 없애고 있고. 아 더러운 물 일로 빼야 되는데 생각해보니까. 연료도 빠지긴 하네요. 네, 자